Namaste, Andarki, Swagatam, so Swagatam for the very special show. Name me Neha Chaudhary, and of course, you're watching Vanitha Channel. So I put right now, I think, special show ante and for sure, Miroka second course react to both Pratyakal Kodan Yendukante. Year ending got chase in Dante, and 31st night, New Year ki, New Year celebration plannings ki, ever yella chase kunta remo telidgani, under schedule loki, under brain lo coche point matra mokatuntun, ain't the New Year resolution. అబ్బా ఈ డైలాగ్ వినగానే సగం మంది నేహా గుర్తు చేసావా మళ్ళీ ఏమో అని తలపట్టుకుంటారు, ఇంకొంతమంది ఏమో ఎస్ ఈసారన్న మాట మీద ఉండాలి, ఈసారన్న ఖచ్చితంగా చేయాలని అనుకుంటూ ఉంటారు. సో అలా అసలు న్యూ ఇయర్ రెజల్యూషన్స్ అంటే ఎలా ఉంటాయి, ఏంటి, అండ్ అలాగే 2019 ఇయర్ అంతా కూడాను ఎలా గడిచింది, అండ్ 2020 బెటర్ ఫ్యూచర్ ఎలా ఉండాలి, ఇట్ వీళ్ళకి ఏంటి ఎలా ప్లాన్స్ ఉన్నాయి ఏంటని తెలుసుకోవడానికి వచ్చేసామన్నమాట. ఎక్కడికి అంటే ఆఫ్ కోర్స్ ఈ ఎనర్జీ చూస్తుంటే, ఈ బ్యూటిఫుల్ స్మైల్ చూస్తుంటే అర్థం కావట్లేదా, మల్లా రెడ్డి ఇంజనీరింగ్ కాలేజ్ ఫర్ ఉమెన్, ఆ ఎనర్జీ అనగానే ఒక్క రేంజ్లో నవ్వు నవ్వారు. ఇన్ ఫ్రంట్ కమింగ్ క్రాకడైల్ ఫెస్టివల్ అని నాకు అర్థమైపోయింది, బట్ నిజంగా హానెస్ట్గా షో అయిపోయిన తర్వాత చెప్పడం కాదు, దానికంటే ముందు చెప్తున్నాను. సచ్ అ డిసిప్లిన్డ్ బ్యూటిఫుల్ స్మైల్స్. సో మరి ఇంకెందుకు ఆలస్యం, లెట్స్ బిగిన్ ది షో. ఫస్ట్ న్యూ ఇయర్ రెజల్యూషన్స్, మీకేం ప్లాన్స్ ఉన్నాయి అనుకుని ఉంటారు కదా, ఎవరు మాట్లాడతారు న్యూ ఇయర్ రెజల్యూషన్స్? స్పీకింగ్ అబౌట్ న్యూ ఇయర్ రెజల్యూషన్, రెజల్యూషన్ అకార్డింగ్ టు మీ ఈస్ అ ప్రామిస్ దట్ వీ మేక్ టు అవర్ సెల్ఫ్ టు ఎన్హాన్స్ అవర్ సెల్ఫ్. బట్ దిస్ ఇయర్ ఐ థాట్ జస్ట్ నాట్ ఫోకస్ ఆన్ మై సెల్ఫ్, ఐ థాట్ ఆఫ్ డెవలపింగ్ ద పీపుల్, లైక్ మోటివేటింగ్ పీపుల్ అరౌండ్ మీ. సో ఫర్ దిస్ ఫస్ట్లీ ఐ థాట్ we live in a country where we consider everyone to be equal, but still there are few who are like privileged, who are going into good colleges and all, but and on the other hand there are people who are kids mostly who are underprivileged. So I thought I'll take up this initiative and at least educate one child on my own, so that I can at least better the future of at least one child. And to speak about the other thing, we have a lot of senior citizens, elderly people who are actually lagging that thing, that love and the care and the affection from the family, and they're actually disconnected from the family. So I would actually take off my time and spend a little time with them so that they can feel better, they can feel the love and care that which they are actually craving for. This is the second thing. And to speak about the most important part of my life, my family, I would actually like to do something every day that would make my parents smile because of me. Oh, that's so cute. Thank you. I would actually want them to feel proud of me and smile because of me. Which will actually give me a lot of positive energy to do a lot of positive things in life. And last but not the least, I spend most of my time here in my college surrounded by a few amazing people, and I would really like to do something like fill them with positiveness, because I want them to see me as a role model, take some things from me and actually put that in their life and make it better. So I would do something that will actually benefit my friends, the people around me in my college. And last, very important thing, actually I wanted to mention this first, that we are seeing a lot of issues and climatic changes we are facing due to our negligence. So another most important thing that I would actually inculcate and inspire people around me to do is reduce the use of plastic, which will actually benefit the environment, I believe. Thank you. Your name? Rana. That was really beautifully spoken. కానీ ఒక్క మాట నాకు అనిపిస్తుంది ఏంటి తెలుసా, క్యాంపస్ సెలెక్షన్స్ అవుతాయి చూసావా, పక్క నీకు ఫస్ట్ ర్యాంక్ వస్తుంది. ద కాన్ఫిడెన్స్, ఆ స్ట్రెచ్, ఆ ఫ్లో, ఆ పాజిటివిటీ, అండ్ యువర్ స్పాంటేనియస్, యువర్ థింకింగ్, యువర్ పాయింట్స్ మెన్షనింగ్, దట్స్ బ్యూటిఫుల్. సూపర్ అబ్బా, సూపర్ అంతే. నువ్వు క్యాంపస్ సెలెక్షన్ మాత్రం ప్లేస్ గ్యారంటీయా? ఆ రేంజ్లో మాట్లాడితే ఎవరైనా చూడాల్సిందే కదండి. ఓకే, సో ఇంకొకళ్ళు ఎవరైనా? ఐఎమ్ పూజా ఆఫ్ థర్డ్ బీటెక్ ఈసీఈసీ. వెల్, ఐ వుడ్ లైక్ టు విష్ అ వెరీ హ్యాపీ న్యూ ఇయర్ అహెడ్ ఫర్ ఎవ్రీ వన్ హూ వాచింగ్ దిస్ షో.
So coming to my resolutions, I have two basic resolutions. One is for professional and the other is for personal. So talking about professional resolutions that I want to take is to reduce pollution. So we have seen in 2019 in Delhi what happened, what situation has happened. So now each and every month at least I would like to plant one tree and make even others to plant them. So that is my personal resolutions that I want to take. And coming to professional resolutions. So our principal ma'am in our college always focuses on entrepreneurs. She wants to build so many new women entrepreneurs. So I want to be one of them. So the main thing that I want to do is to develop. Thank you. So I want to do is make new products. So recently when I was in second year, we have developed a product called Women Safety Bangle. Yeah, so which has a GPS tracking system and all that stuff. So even I want to make so many new products that will reduce all the issues that have been happening and not only and even more enhance the skills of all my fellow beings. And also talking about my parents, obviously I would love to make them happy each and every single day. And these are all my resolutions that I have for 2020. Thank you. Such confidence, such clarity, and anta baga maatladutu kuda mokka naati point gurinchi particular ga di. So that's really, really nice and chala cute ga maatladu, chala perfect ga maatladu. That's really nice. Okay, so inki evaraina. So, this is Saveri from first year ECC. So, as proud Malla Reddy Engineering College for Women Autonomous student, I am very glad to speak in front of so many people here. Awesome. So the resolutions which I would like to take up in 2020 are, so wake up and be awesome, try, dream big. So make everyone happy, whoever is around me, I want to see them smiling. Then come up with new ideas and create a good, happy environment around me and then relax. Think big, and all I can do is believing I can. Awesome. Thank you. Thank you so much. Okay, so thank you, Arena. Anybody? Super. Good morning, one and all present over here. This is Soumya from ECD, and my New Year, this 2020 New Year resolutions are three. First, about myself, I want to start loving myself. And the second thing is that whatever I do is that should be grateful to my parents. And the simple third one is for my society. And whatever the projects I'm going to take up in the future, that should be useful to the poor. As we all know that poverty and the hunger comes out of the lack of money. So whatever the product I'm going to implement, that should reach the poor and that should be affordable to them. Thank you. Okay, so thank you, Rena. Good morning, everyone. I am K. Kirti Priya from MRECW UGC Autonomous. Resolution. My 2020 resolution is to find the new opportunity which are in my way. And it is not only learning the knowledge what we have, at what we are learning newly, and we have to give it to every person who are with us. Learning itself makes no sense. Sharing also makes a sense. So my mom always says that a girl is a fire. She can do whatever she can if she is dedicated. We all know that if a man is educated in a family, he can only useful to the family. But a girl is educated in a family, she is very beneficial to the society. And my resolution is not only this, and my resolution is also to give a helping hand to the people who are in need. I saw many poor people who are not even getting the education. My goal is also to build a school, and I'll help. I promise that I'll make people who are in need get the education, and thank you. Good morning to everyone present here, and thanks for this opportunity firstly. Cheppalante naku chala pedda bucket list undi 2020 ki, but seriously concentrating on what is happening now and what I want is first, the best thing which happened for me in this year is my parents bought a new house. Awesome, congratulations. So I just want to do terrace farming. I love farming, so I just want to do terrace farming. And coming to myself, I would like to hit gym. So, and coming to the society, chinnapati nunchi naaku teaching ante chaala ishtam. But
yeah, I have a chance to go be as a teacher, but I couldn't stop that passion in me. So in 2019, I started tuitions, teaching for young kids around me. Big round of applause for her. She deserves it. Super, super. And present resolution intent, I just want to extend it. I want more children to come to my tuition. And definitely being an MRECW student, the passion which I see in my faculty and my principal ma'am will always inspire me. So every day I want to give the best. So they're really helpful. Awesome. Thank you. Thank you. Discipline, Miss Sincerity and Miss. Everything choose na akkade ardham ayipothundi how amazing your principal ma'am, your faculty and everything are. I mean it. Okay, so next. This is Samhita Karangula from ITB. Well, my resolutions for this coming year is that I want to make myself strong and confident so that I can fulfill all my responsibilities. Responsible towards my nation, society and my college. Inculcate newspaper reading in my daily routine to improve my GK knowledge. Very good, all the best. Drink more water. And extend all my boundaries to the maximum. Perfect. Thank you. These are actual resolutions. These are actual resolutions. Nijanga prati roju proper ga water daagadam and newspaper chadavadam and then boundaries next 10 years. That's really good. This is Meghna from CSEA. First thing, resolution, an oath to be taken for the coming year. It's just a new year. It's just not a day of celebration, but a celebration of life, because we are happily getting into a new year in our life history. My resolution for this year is I want to learn self-defense, because it is very useful for women nowadays. And I wanted to teach that self-defense to even my sisters and cousins and everyone. Awesome, awesome. And I don't want even to waste my single precious time given my parents and God. Thank you. Thank you so much, Chalba Matlada. Okay, so thank you, Rena. This is Shripriya from ACA. Throughout the 17 years of my life, I had only one resolution, and that is to make my parents happy. I am a single child for my parents, and their world revolves around me every second. So, but I guess I tend to disappoint them in a few issues. And that is because their ideology and my ideology is very different. They are very hardworking, whereas I'm very carefree. I tend to think things very easily at times, which make them disappointed. But then they always think that, I guess teenagers are like that. So it doesn't matter. You'll be able to learn things while you grow up. But now that I got into college, and for the past few weeks, my professors have been counseling me. And I guess I started seeing things differently now. And this year, I just want them to realize, I want them to make them realize that I've changed, and I've changed my carefree nature. Awesome. Thank you. Super. Auntie, uncle, chusnara. చెప్పింది తను మారిపోయిందంట ప్లీజ్ ఇంక మీరు తన వెనకాల పడ్డం ఆపేయండి తను మారిపోయింది ప్లీజ్ కొంచెం ఓకే సో ఇంకెవరైనా ఐఎమ్ త్రిషుల ఫ్రమ్ సిఎస్ఈసి ఐ హ్యావ్ 3 బేసిక్ రెజల్యూషన్ ఫర్ ద నెక్స్ట్ ఇయర్ మై ఫస్ట్ రెజల్యూషన్ ఇస్ టు డెడికేటెడ్ టు మై నేషన్ యాజ్ వేర్ బడింగ్ అడల్ట్స్ వేర్ గోయింగ్ టు టర్న్ 18 ఐ వుడ్ లైక్ టు బి ఎన్ లా అబైడింగ్ స్టూడెంట్ అండ్ డ్యూటిఫుల్ సిటిజన్ మై సెకండ్ రెజల్యూషన్ ఇస్ ఫర్ ద సొసైటీ This is based on the guidelines provided by my visionary principal, ma'am, that is to always have a smile on my face, irrespective of the situation I'm in. My third resolution is simple, and that is to try and keep away from my phone for a minimum of 3 hours every day. So I believe in taking baby steps and then reaching my goal eventually. Good job. Chalva matladan, definitely. Okay, so inki evaraina? I'm K. Manisha from Second IT. And my resolutions for 2020 are nenu okka sari kuda orphanages ki itla ellaledu anamata even one time kuda so I always want to celebrate my birthday with them kan eppudu kudarledu so this year I want to go some orphanages and celebrate my birthday with them okay. And that is the main basic thing resolution that I have ante. And one more thing is my
town is like Tandur, near Vikarabad, which is very polluted area, second polluted area. So I want to take initiate and do something for my town, which reduces pollution and దాని వల్ల చాలా మంది హెల్త్ ఖరాబ్ అవుతుంది. సో ఐ వాంట్ టు డూ సంథింగ్ ఫర్ దట్. థ్యాంక్ యూ. తను చాలా క్యూట్ క్యూట్గా మెలికలు తిరుగుతూ చాలా సిగ్గుపడుతూ చెప్పింది. బట్ ఎస్, ఐ రియలీ అప్రిషియేట్ ఇట్. అంటే నువ్వు అనుకున్నావు లైక్ యూనో నీ బర్త్డే ఆర్ఫనేజ్లో సెలబ్రేట్ చేసుకోవాలి అనేది. బట్ వన్ సిన్సియర్ హార్ట్ఫుల్ పర్సనల్ రిక్వెస్ట్, చిన్న పర్సనల్ రిక్వెస్ట్ టు ఎవ్రీబడి. సో ఈ బర్త్డే సెలబ్రేషన్స్ ఆర్ వన్ డే ఆర్ ఎనీ స్పెషల్ అకేషన్స్కి మాత్రమే ఆర్ఫనేజెస్కి వెళ్ళడం కాకుండా మేక్ సమ్ టైమ్, యూనో వన్ మంత్లో జస్ట్ మేక్ 2-3 hours, జస్ట్ గో స్పెండ్ టైమ్ విత్ దెమ్. సో మెనీ ఆర్ఫనేజెస్ వేర్ యాక్చువల్లీ ఇలాగ మనల్ని వెల్కమ్ చేస్తారు, యూ కెన్ గో స్పెండ్ టైమ్ విత్ కిడ్స్. సో ఐ కీప్ డూయింగ్ ఇట్. నేను అందుకే జెన్యున్గా చెప్తున్నాను, వాళ్ళు వెళ్ళి వాళ్ళతో మంచి ముచ్చట్లు పెట్టుకుంటూ వాళ్ళతో ఆడుకుంటూ జస్ట్ స్పెండ్ దాట్. అండ్ ఎట్లీస్ట్ షీ సెడ్ లైక్ దాట్, ఎట్లీస్ట్ దాట్ ఇనిషియేటివ్ తీసుకొని గివ్ దెమ్ వన్ డే అ హ్యాపీ డే. ఓకే, లెట్స్ డూ దిస్ గర్ల్స్. థ్యాంక్ యూ. నెక్స్ట్, ఐఎమ్ చరిత ఫ్రమ్ సిఎస్సి. న్యూ ఇయర్ ఇస్ అ న్యూ ఆపర్చునిటీ టు బిల్డ్ యువర్ సెల్ఫ్. అంటే ఇట్ గివ్స్ యూ మోర్ ఆపర్చునిటీస్ అండ్ మోర్ interest towards new things. My parents always told me, when you help others and their lives have changed because of you, that satisfaction which you get is above everything else. So this year I've decided I'll go to orphanages and teach them English and communication. And I've already spoken to one orphanage 2 days back, and they've asked me to come on Sundays. So I'll try to go there without failing and teach those kids, so that at least few of them would get benefited and their lives change because of me. That feeling would be above all. Even if I get succeeded in my life, this feeling is above all of them. True. Thank you. Absolutely. No, Anna, because a feeling, it's like priceless. It's like, you know, unexplainable throughout your life. And ఎట్ ఎనీ పాయింట్ ఆఫ్ టైం నువ్వు వెనక్కి తిరిగి చూసుకున్న లైఫ్లో ఏదైనా సాధించావు అంటే ఆ బ్యూటిఫుల్ మూమెంట్స్ గుర్తొస్తాయి. సో డోంట్ మిస్ ఇట్, అండ్ ఐ ట్రై టు క్యాచ్ అప్ విత్ యూ ఆల్సో ఒక సండే అన్న. యా, సో కీప్ డూయింగ్, ఆల్ ది బెస్ట్. నెక్స్ట్, ఐఎమ్ లాస్ట్ ఇయర్ ఫ్రమ్ సిఎస్సి డిపార్ట్మెంట్. అండ్ రిజల్యూషన్, ఆ వర్డ్ వినగానే మనం చాలా మైండ్కి చాలా వస్తాయి, ఇది చేయాలి, అది చేయాలి, ఇది చేయాలి. బట్ కమింగ్ టు మైసెల్ఫ్, and I have decided to write a diary. Means it's not a diary, it's a book. Ante prathi okka roju em chestunnamu, enta time spend chestunnamu, deni meeda enta time spend chestunnam, money enta kharchu pedutunnamu, evanni evanana happy ga unchama lema. If we note down these all things, we will be satisfied at the end of the year, right? Kada nijanga. So coming to this is my resolution. And coming to country, edo okati cheyali country kosam. So I have decided to do this. ఎన్వైర్న్మెంట్ని చాలా నీట్గా ఉంచితే ఎవ్రీవన్ విల్ బీ హెల్దీ, రైట్? హెల్దీ ఉంచడం అనేది సొసైటీకి మంచిది. అండ్ కమింగ్ టు పేరెంట్స్, దే విల్ బీ ఆల్వేస్ ప్రౌడ్. మనం మంచిగా ఉంటే వాళ్ళు కూడా ప్రౌడ్గా ఫీల్ అవుతారు. మనం ఏదైనా అచీవ్ చేస్తే దే విల్ బీ వెరీ హ్యాపీ. దట్ ఈస్ మై రిజల్యూషన్. థ్యాంక్ యూ సో మచ్. థ్యాంక్స్, ఇట్ వాస్ వెరీ నైస్. నెక్స్ట్, మై నేమ్ ఈజ్ జాహ్నవి. అంటే రెజల్యూషన్ అంటే అందరూ మ్యాక్సిమం ఈ ఇయర్ ఇది చేయాలి, ఆ ఇయర్ అది చేయాలి అని చెప్పి ప్రతి ఇయర్ పెట్టుకుంటారు. బట్ ఈ ఇయర్ వచ్చేసి నాకు చాలా క్రూషియల్ పీరియడ్, బికాజ్ నాకు ఈ ఇయర్ అనేది నా ఫ్యూచర్ని డిసైడ్ చేయబోతుంది. దిస్ ఇయర్ ఐఎమ్ గోయింగ్ టు ఫేస్ మై క్యాంపస్ ప్లేస్మెంట్స్. సో దిస్ ఇస్ మై వెరీ క్రూషియల్ అటెంప్ట్. సో ఇప్పుడు నేను ఏ రెజల్యూషన్ అయితే పెట్టుకుంటానో అది నా ఫ్యూచర్ని డిసైడ్ చేస్తుంది. సో నేను మా కాలేజ్ ఇచ్చే ప్రతి ఒక్క స్కిల్స్ని అండ్ ప్రతి ఒక్కటి నా ఫ్యూచర్ కోసం ఇచ్చే ప్రతి ఒక్క దాన్ని నేను పక్కాగా ఫాలో అయ్యి, ఐ జస్ట్ వాంట్ టు మేక్ మై ఫ్యూచర్ వెరీ సక్సెస్ఫుల్ విత్ ద పాత్ విచ్ ఇస్ గివెన్ బై మై కాలేజ్. సో దిస్ ఇస్ మై రెజల్యూషన్. థ్యాంక్ యూ.
That's really nice resolution. Nanta sincere ga unna kabatti meeku tappakunda dorukutundi and wish you very all the best. Next. My name is Shreeja. I'm from ECE. So manam, if you want to be the change and if you want to make change, you have to be the change. So nee name focus chestam anukuntunna ante mental health. సో మనం ఫిజికల్గా ఫిట్ ఉండాలన్నా లేకపోతే సొసైటీకి హెల్ప్ చేయాలన్నా ఫస్ట్ మన మెంటల్ హెల్త్ బాగుండాలి. అండ్ ఇండియాలో ఇట్స్ అ వెరీ అండర్ రేటెడ్ సబ్జెక్ట్ అండ్ సో ఐ వాంట్ టు ఫోకస్ ఆన్ మై మెంటల్ హెల్త్ అండ్ ఆల్సో టీచ్ పీపుల్ అబౌట్ వాట్ ఇట్ యాక్చువల్లీ మీన్స్. అంటే స్టీరియో టైప్స్ ఉంటాయి, వాటిని బ్రేక్ చేయడం. అండ్ వన్ మోర్ థింగ్ అబౌట్ ఆల్ దీస్ స్టఫ్ హ్యాపెనింగ్ టువర్డ్స్ ఉమెన్ అండ్ ద వైలెన్స్, a lot of people are not educated on that subject. So vallaki men ki consent ante enti, ishtam ante enti, force ante enti ani teliyatledu. So I want to educate young men. Loved it. Thank you. So I want to educate underprivileged children, especially men lo. So I want to teach them what consent is and what a woman can do, and it is okay for men to be it's okay for men to cry, and toxicity ane tagiddamani na prayatnam. So thank you. I really wish you get succeeded in that. Amazing. Chala chala baa cheppao. And ipudu entante resolution topic lo, of course we'll continue in the topic, but entante ee year lo jarigina edaina oka beautiful moment, a happy moment, a proud moment edaina undi maatho share cheskovalanukunte, ante meeku meere shabash shabash iragadishno baa chesno ani anukune situations untaya? I'm Harshitam from CSE second year. నూతన సంవత్సరం వచ్చేస్తుంది. ఈ సంవత్సరంలో చేసుకున్న తప్పులన్నీ నెక్స్ట్ ఇయర్లో రిపీట్ అవ్వకుండా చూసుకున్నాను. ఎన్ని తప్పులు చేసావు? ఎన్ని తప్పులు చేసావు? చిన్న చిన్నవి, బట్ ఐ సే సారీ వెన్ ఐ డూ. ఏంటంటే పెద్ద విషయం దట్ ఇయర్ మేము ఒక డాగ్ కొనుక్కున్నాం, అడాప్ట్ చేసుకున్నాం. చిన్నప్పటి నుంచి నాకు డాగ్స్ పెంచుకోవాలని చాలా ఉండేది, బట్ పేరెంట్స్ వల్ల పేరెంట్స్ వద్దాం అంటూ ఉండేవాళ్ళు. బట్ ఫైనలీ నేను అండ్ మై బ్రదర్ ఫోర్స్ చేసి తెప్పించుకున్నాము. దానివల్ల రోజు మాకు ఒక్క విషయమైనా చాలా బ్యూటిఫుల్ మూమెంట్ ఉండేది. చిన్నప్పటి నుంచి నేను పెద్దయ్యాక ఒక మంచి డాగ్ హౌస్ పెట్టాలి, స్ట్రే డాగ్స్ని అడాప్ట్ చేసుకోవాలి, మంచి లైఫ్ ఇవ్వాలి అనుకునేదాన్ని. ఐమ్ అ వెరీ బిగ్ డాగ్ లవర్ అనమాట. సో అది ఒక పెద్ద మూమెంట్, చాలా బ్యూటిఫుల్ మూమెంట్. దట్స్ సో నైస్. Pet house, things and all, bound in the dreamland, bound in the. Yes, anybody else ilage moments? I'm Likhiteshwari from final year BTech EC. Actually 2018 lo na 2019 ki resolution December lo unnapudu my resolution was to start learning driving matana, driving ra two wheeler. So within 2-3 days nen nechukovalani, that was my రెజల్యూషన్ ఫర్ 2019. ఎన్ని డేస్కి నేర్చుకున్నా? 10 డేస్కి. పర్లేదు, దగ్గరలోనే ఉన్నారు. సో అలా అయినప్పుడు బెస్ట్ మూమెంట్ ఏదైతే ఉందని 2019లో అన్నప్పుడు, యాక్చువల్లీ మా మమ్మీ వర్కింగ్ లేడీ, చాలా బిజీ లేడీ. సో తను తిరగడానికి తనకి డ్రైవింగ్ రాదు, అండ్ నేను కూడా కాలేజ్ పనిలో బిజీ. అండ్ ఈవినింగ్ టైంలో ఒకసారి మా డాడీ లేరు, ఎవరు లేరు, నా తమ్ముడు చాలా చిన్నవాడు 5th క్లాస్. సో అలా ఉన్నప్పుడు నేను ఒక ప్లేస్లో ఉన్నాను, మమ్మీ దగ్గరలో ఉంది, అక్కడి నుంచి ఇంకొక దగ్గర తీసుకెళ్ళడానికి నాకు క్లాస్ లేదు, అమ్మ వస్తున్నా ఆగు అని చెప్పి ఐ వెంట్. అండ్ అదే పనిగా మమ్మీ డాడీ ఎప్పుడు కూడా ఎక్కడైనా అప్పటికప్పుడు ఆపేయాలంటే హీల్ హెజిటేట్ మాట, ఏంటి ఎందుకు ఇంత ట్రాఫిక్ ఉంది, ఎక్కడ పడితే అక్కడ ఆపేయమంటా అనేసి. ఐ నో ద సిచ్యువేషన్. మా వెనకాల మా అమ్మ ఏమండి అట్టిపోలు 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 అంటే, యాక్చువల్లీ అది లేడీస్ టెండెన్సీ, జెంట్స్ డోంట్ అండర్స్టాండ్. వెళ్ళిపోయిన తర్వాత నువ్వు ముందే చెప్పాలి, అది వచ్చినప్పుడు చెప్పకూడదు. యాక్చువల్లీ లేడీస్ టెండెన్సీ, జెంట్స్ డోంట్ అండర్, మోస్ట్ ఆఫ్ దెమ్ డోంట్ అండర్స్టాండ్. ద సేమ్ కేస్ విత్ మై ఫాదర్ టూ. సో హీ ఆల్వేస్ యెల్స్ ఎట్ మై మామ్. అండ్ మా మమ్మీ నేను ఒక పాయింట్లో నేను తీసుకెళ్తానని చెప్పి తీసుకెళ్తుంటే, ఇప్పటికీ రోజు నేనే డ్రైవింగ్ చేయాలంటే మమ్మీని తీసుకెళ్లాలంటే, అండ్ ఆ పాయింట్ ఆఫ్ టైంలో నేను చాలా ట్రాఫిక్లో నడుపుతుంటే వెనక నుంచి కూర్చుని, నాన్న నువ్వు నా కొడుకువి రా, నువ్వు నా కొడుకువి, ఎవ్వరు అక్కర్లేదు నాకు, నువ్వు ఒక్కదాన్ని చూసుకొని బతికేస్తాను జీవితం మొత్తం, నాకు నా కొడుకైనా పెద్ద అయిన తర్వాత నీ ఇలా అవుతాడో లేదో తెలియదు కానీ నువ్వే నా కొడుకైనా కూతురైనా ఏదైనా అనింది. సో యాక్చువల్లీ నేను ఇలా కొడుకు అదంతా నేను ఎక్స్పెక్ట్ చేయలేదు.
ఆ ఒక్క మాట అనేది ఇమోషన్, ఆ ఇమోషన్ అసలు ఇంతకుముందు ఆ కాన్ఫిడెన్స్ కానీ ఏది కానీ లేకుండే. కానీ ఇంకోటి ఇందాక మీరు అన్నారు కదా, ఇక్కడ ఉన్న వాళ్ళందరూ కూడా డైనమిక్గా డెడికేటెడ్గా చాలా ఇదిగా ఉన్నారు. దట్ ఈస్ ఆల్ వి వర్ టాట్ హియర్. దట్ ఈస్ వాట్ ఇది ఓన్లీ వరల్డ్ క్లాస్ ఇంజనీర్స్ని చేసేందుకు మాత్రమే కాదు, వరల్డ్ క్లాస్ సిటిజన్స్ ఆఫ్ ఇండియా, ఉమెన్, ఫెమినిజం కాదు ఇది, దిస్ ఈజ్ ఈక్వాలిటీ. బాయ్స్కి కానీ జెంట్స్కి కానీ మేము ఎక్కడ తక్కువ కాదు, ఎక్కడైనా ఎక్కడికి వెళ్ళినా మేము రాణించగలం. మమ్మల్ని కంచి తీసుకెళ్ళి ఒక దగ్గర బయట నించోపెట్టి వెళ్ళమ్మా నువ్వేం సాధిస్తావో సాధించు అని మాకు వెన్నుండి వెన్ను తట్టి మమ్మల్ని ముందుకి నడిపించే ఒక చోటు మాకు ఇది. సో ఆ ఆపర్చునిటీని మేము గ్రాప్ చేసుకోగలిగితే మేము ఎక్కడో ఉంటాం, లేదు అన్నా కూడా ఎక్కడ ఉండగలుగుతాం, ఎందుకంటే ఆ స్కిల్ నేర్పించడం. సో స్కిల్ డెవలప్మెంట్ ద 3D మంత్ర వాట్ దే టాట్ అస్ ఆల్ దీస్ 4 ఇయర్స్. కాబట్టి నేను చెప్తున్నా 4 ఇయర్స్లో నేను ఏం నేర్చుకున్నాను, చాలా మెమరీస్ ఉన్నాయి 4 ఇయర్స్లో, గుడ్ అయినా బ్యాడ్ అయినా కానీ అల్టిమేట్గా నా మెమరీస్, నా లైఫ్. దీన్ని నేను సరిదిద్దుకోవడానికి మంచి ప్లాట్ఫామ్ని చూపించినందుకు రియలీ థ్యాంక్ఫుల్, అండ్ అలాంటి ఒక కరేజ్ నాలో ఇంకల్కేట్ చేసినందుకు థ్యాంక్ యూ సో మచ్, అందరికీ, మా ఫ్యాకల్టీ, మా స్టూడెంట్స్, మా జూనియర్స్, మా ప్రిన్సిపల్ మ్యామ్. మ్యామ్ డైనమిజం వల్లే అందరూ కూడా చాలా డైనమిక్గా చాలా పొటెన్షియల్తో ముందుకు ఇలా నడుస్తున్నారు. లిఖితేశ్వరి ఇరగదీష్ణం సూపర్ మాట్లాడడం, చాలా చాలా బ్యూటిఫుల్. అండ్ ఎస్, ఏదైనా మూమెంట్స్ ఇలాగా, అండ్ అట్ ద సేమ్ టైమ్ లెట్స్ మూవ్ ఆన్ ఇప్పుడు రైట్ నో ఒక టాపిక్లోకి. దాట్ ఈస్ అఫ్ కోర్స్ రీసెంట్గా అవ్వింది కాబట్టి అది ఆ పేరు తీస్తున్నాను. దిశ ఈవెంట్ హ్యాస్ బీన్ హ్యాపెండెడ్. సో ఆ ఈవెంట్ అది జరిగినప్పుడు బీయింగ్ అ గర్ల్, బీయింగ్ ఎ విమెన్, సో బీయింగ్ ఎ ఫీమేల్, మీరు ఎలా రియాక్ట్ అయ్యారు, మీకేమనిపించింది, అండ్ మీరు ఎలా ఆ సిచ్యువేషన్ని జడ్జ్ చేశారు, ఆర్ ఎలా ఉండుంటే బాగుండేది, అండ్ నెక్స్ట్ మన సొసైటీ, గవర్నమెంట్ ఆర్ ఎనీబడీ దాని గురించి ఎలా కేర్ తీసుకోవాలని మీరు అనుకుంటున్నారు, ఫ్యూ వర్డ్స్ ఎవరైనా దీని గురించి. ఐఎమ్ రుతిక ఫ్రమ్ ఈసీ సెకండ్ ఇయర్. రీసెంట్గా జరిగిన సిచ్యువేషన్ వల్ల ఫస్ట్లీ మై పేరెంట్స్ గాట్ స్కేర్డ్. దే ట్రస్ట్ మీ ఇనఫ్, బట్ దేర్ వాజ్ దిస్ లిటిల్ డౌట్ ఆన్ ద సొసైటీ వెదర్ మై డాటర్ కెన్ గో అవుట్ బై హర్ సెల్ఫ్. So I had to sit with them and tell them that, Dad, there's a situation with that woman which happened. Because nenu aa situation ni personal ga chusinappudu, this situation where she could have gone to a much crowded area, but news lo ela ante aa news lo chadivin dan prakaram she was scared to stand in front of so many people, she felt embarrassed. That is where I felt that she could have stepped forward to protect herself when she knew that the situation around her was not safe enough. తను అలా స్టెప్ తీసుకుంది. మళ్ళీ తన స్కూటీ కోసం ఎవరో పెట్రోల్ ఏదో చేయించడానికి వెళ్ళినప్పుడు 2 times తనకి డౌట్ వచ్చిన షీ డెంట్ హెజిటేట్ టు గో అండ్ టెల్ ఇట్ టు సంబడి. బట్ షీ అంటే వాళ్ళ వేసిన వలలో పడిపోయింది అనొచ్చు. సో ఐ సే దాట్ ఇట్ ఈస్ యూ, ఐ మీన్ ద సిచ్యువేషన్ వై యువర్ స్టాండింగ్, అక్కడ యూ నీడ్ టు బీ ఇనఫ్ ప్రెజెంట్ మైండెడ్ అండ్ స్పాంటేనియస్ ఇనఫ్ టు టేక్ డెసిషన్స్. So you need to be, and we need to know what will happen if we go this way, what will happen if we go this way. So our difference tells in appudu, I think we can take a proper decision to protect ourselves because we are responsible for ourselves. Yes, thank you so much. Chala powerful ga matladaru, chala proper ga cheppanu. Absolutely andi andlo point chusukunnataithe ఫస్ట్ థింగ్, నాకేమైద్దిలే, నాకు ఆ సిచ్యువేషన్ రాదులే, నాకేం కాదు, సిలీ ఎక్స్క్యూజెస్ ఇచ్చుకుంటున్నాం మనకు మనం అటువంటి సిచ్యువేషన్లో కూడా. సో లెట్స్ జస్ట్ నాట్ బీ ఇన్ దట్ సిచ్యువేషన్ ఎనీ మోర్. బీ స్ట్రాంగ్, బీ కాన్ఫిడెంట్. ఆ స్పాంటేనియస్గా ఆ టైంలో మిమ్మల్ని మీరు ప్రొటెక్ట్ చేసుకోవడానికి ఏం చేయాలో అలా బిహేవ్ చేయండి. అండ్ అఫ్ కోర్స్ డెఫినెట్లీ సెల్ఫ్ డిఫెన్స్ అనేది తప్పకుండా నేర్చుకోవాలని నా కోరిక, ప్రతి ఒక్క విమెన్ కూడాను. అండ్ ఫస్ట్ ఆ జడ్జ్మెంట్ అయితే తీసేసేయండి. ఓకే, సో మూవింగ్ ఆన్ నెక్స్ట్. యాక్చువల్లీ దిస్ ఇస్ మై ఫస్ట్ డైలాగ్, ఐ వాంటెడ్ టు సీ ఎవ్రీ వన్ ఎనర్జెటిక్. సో ఆల్ ఆఫ్ యూ రెడీ? హలో MRECW. ఎస్. సో బిఫోర్ స్టార్టింగ్ నాకు ఒక కోట్ చెప్పాలని ఉంది. వెన్ ఎవర్ అ గర్ల్ ఈజ్ అలౌన్, ఇట్స్ నాట్ ది ఆపర్చునిటీ బట్ ఇట్ ఈస్ ది రెస్పాన్సిబిలిటీ. ఐ జస్ట్ వాంట్ టు రిపీట్, when a girl is alone, it's not the opportunity but it is the responsibility. So Disha case teeskunte
టూ సైడ్స్ నుంచి మనం చూడొచ్చు. వెరాజ్ వాళ్ళు ఎవరైతే నిందితులు ఉన్నారో వాళ్ళు సరైన సర్కమ్స్టాన్సెస్లో వాళ్ళు పెరగలేదు, సో దాట్ లెట్ దెమ్ ఇన్ దాట్ వే. ఇంకోటి గర్ల్ అనేది షీ హ్యాస్ టు బి వెరీ స్ట్రాంగ్ అండ్ డైనమిక్. ప్రతి చిన్న విషయానికి సెన్సిటివ్ అయిపోవడం, యాక్చువల్లీ గర్ల్స్ ఫీల్ దట్ దే ఆర్ సెన్సిటివ్, బట్ కమ్ అవుట్ ఆఫ్ ఇట్, వి ఆర్ నాట్ సెన్సిటివ్, వి ఆర్ స్ట్రాంగ్ ఎనఫ్, ఇజంట్ ఇట్ గైస్? ఇంకోటి ప్రతి ఒక్క సిచ్యువేషన్ని ఫేస్ చేయగలుగుతాం అని మనం అనుకోవాలి. థ్యాంక్ యూ. కీర్తి చెప్పింది అబ్సల్యూట్లీ కరెక్ట్, ఐ రియలీ అగ్రీడ్, బికాజ్ అమ్మో నేను అమ్మాయిని, నాకేం తెలుసు, నాకు అమ్మాయి అంటే సున్నితంగా ఉంటుంది, అమ్మాయి అంటే సెన్సిటివ్, ఏమైనా అంటే ఏడ్చేస్తుంది, బలం ఉండదు, ఇవన్నీ కూడాను బేసిక్గా నేను సొసైటీని కానీ మన ట్రెడిషన్స్ని కానీ మన ఫ్యామిలీని తప్పు పట్టను కానీ, బట్ దట్స్ హౌ వీ వర్ గ్రూ అప్. మనల్ని అలాగే పెంచారు, దట్స్ హౌ వీ న్యూ. ఎప్పుడైనా ఇప్పుడు దెబ్బ తగిలితే కూడా అబ్బాయి ఏడుస్తుండే, ఏంటి నువ్వు అమ్మాయిలాగా ఏడుస్తున్నావు, ఇట్స్ అ కామన్ డైలాగ్, ప్రతి ఒక్కళ్ళం విన్న డైలాగే మన చైల్డ్హుడ్లో. సో ఎట్లీస్ట్ మన జనరేషన్ నుంచి ఇప్పటి నుంచి దానికి ఫుల్ స్టాప్ పెట్టేద్దాం. లెట్ జస్ నాట్ టేక్ దాట్ ట్రెడిషన్ ఎనీ మోర్ ఫార్వర్డ్, దాని ఇంకా ముందుకు తీసుకెళ్ళదు. మన దగ్గర నుంచి మన అమ్మల దగ్గర వినుంటాం బికాస్ వాళ్ళు అలా పెరిగారు, బట్ మన ఇంకా డైలాగ్ని ఫార్వర్డ్ చేయొద్దు. బీ స్ట్రాంగ్, అరే అమ్మాయిని చూసి నేర్చుకోరా, ఆ పిల్లని చూసి నేర్చుకోరా, అట్లా రావాలి అంతా కూడాను. సో మిమ్మల్ని మీరు విక్టమైజ్డ్గా కన్సిడర్ చేసుకోకండి, జస్ట్ సిచ్యువేషన్, బట్ డబ్బ కొట్టుకుంటున్నా అనుకోకండి. ఐఎమ్ అ జిమ్నాస్టిక్స్ నేషనల్ గోల్డ్ మెడలిస్ట్, ఐఎమ్ అ స్టేట్ లెవెల్ స్విమ్మర్, ఐఎమ్ అన్ అథ్లెట్, ఐ లర్న్ మార్షల్ ఆర్ట్స్ నేర్చుకున్నాను, ఇప్పుడు కిక్ బాక్సింగ్ నేర్చుకోవడం ఇంట్రెస్ట్ నాకు, దాని వైపు నేను చూస్తున్నాను. అండ్ ఐఎమ్ ఇన్ టు యాంకరింగ్, ఐ డెడ్ మోడలింగ్, ఐ డెడ్ షార్ట్ ఫిల్మ్స్. డూడ్, ఐఎమ్ అ గర్ల్, నేను ఆడపిల్ల, నిన్ను సాధించాను, నేను చేశాను, సో మీరెందుకు చేయలేరు? వై నాట్? వీ కెన్ డూ ఇట్ రైట్? వీ కెన్ డూ ఇట్ రైట్? Yes, my name is Endrakshani from Tripoli. రీసెంట్గా దిశ ఇన్సిడెంట్ జరిగింది, అందరికి వెల్ నోన్ అది. నార్మల్గా పేరెంట్స్ అమ్మాయి బయటకు వెళ్ళకూడదు, అమ్మాయి సో అండ్ సో, వాళ్ళకి ఒక లైన్ గీసి ఆ లైన్ దాటకూడదు అని చెప్తారు. అదే ఒక బాయ్కి అక్కడ బౌండరీ గీసి నువ్వెందుకు రాది దాటుతున్నావు అని వాళ్ళని అక్కడే ఆపేసినప్పుడు ఈ సొసైటీ ముందుకెళ్తుంది. ఈ సొసైటీలో చేంజ్ ఎవ్వరు తీసుకురావాల్సిన అవసరం లేదు. వీఆర్ ద వన్ హూ క్యాన్ చేంజ్ దిస్ సొసైటీ, వీఆర్ ద వన్ హూ క్యాన్ రూల్ దిస్ సొసైటీ. గర్ల్స్ ఏం తక్కువ బాయ్స్ కంటే? గర్ల్స్ అన్నీ సాధించగలరు, బాయ్స్తో ఈక్వల్. ఈవెన్ మాట్లాడాలంటే బాయ్స్ కంటే గర్ల్స్ ఎక్కువ సాధిస్తున్నారు ఇన్ దిస్ పర్టికులర్ సిచ్యువేషన్, ఇన్ దిస్ పర్టికులర్ ఈ పొజిషన్లో. అలాంటిది గర్ల్స్ ఒక రూమ్లో ఉంటే చాలు ఏం చేస్తున్నారు ఏం చేస్తున్నారు అని ఆలోచించడం కంటే, బాయ్స్ నైట్ అంతా తిరిగేసి వచ్చి ఏం చేశారు అని ఒక్క పేరెంట్ వాళ్ళని నిలదీస్తే, ఇలాంటి దిశ ఇన్సిడెంట్ గురించి మనం మాట్లాడుకునే వాళ్ళమే కాదు ఇక్కడ. నార్మల్గా ఎడ్యుకేటెడ్ పేరెంట్స్, అన్ఎడ్యుకేటెడ్ పేరెంట్స్ ఇద్దరు ఉంటారు. అన్ఎడ్యుకేటెడ్ పేరెంట్స్కి చెప్పండి గర్ల్స్ ఏం సాధించలేరు, బాయ్స్ కంటే గర్ల్స్ కూడా ఈక్వలే కదా, వాళ్ళు చేయగలరు, ఏం తక్కువ బాయ్స్ కంటే? బాయ్స్ ఏదో చేసి మనల్ని ఉద్ధరిస్తారని కాదు, గర్ల్స్ కూడా చేస్తున్నారు పేరెంట్స్ కోసం, కాస్తైనా చేస్తున్నారు. వాళ్ళతో లైఫ్ లాంగ్ ఉండకపోయినా, పెళ్లి చేసుకొని వేరే వాళ్ళ ఇంటికి వెళ్ళినా, అట్లీస్ట్ వాళ్ళతో ఉన్నంత వరకైనా వాళ్ళ హ్యాపీనెస్ గురించి ఆలోచిస్తున్నారు. బాయ్స్ వాళ్ళ హ్యాపీనెస్ వాళ్ళది, వాళ్ళు జస్ట్ ఒక స్టెప్ అవుట్ ఇంట్లోంచి బయటకు వెళ్తే చాలు వాళ్ళ ప్రపంచం వేరే. బట్ ఈవెన్ గర్ల్స్ ఎక్కడున్నా పేరెంట్స్ ఏం చేస్తున్నా, పేరెంట్స్ హ్యాపీనెస్ కోసం మనం ఏదో ఒకటి చేయాలి. మనకు పేరెంట్స్ బర్త్ ఇచ్చినందుకు వాళ్ళని అట్లీస్ట్ ఒక్క మూమెంట్ హ్యాపీగా ఉంచినా ఆ చాలు, ఎందుకంటే మనం పుట్టినందుకు ఒక ఫలితం అనేది దక్కింది అనేది ఒక గర్ల్కి మైండ్లో ఉంటుంది. సో పీపుల్ గర్ల్స్ ఎడ్యుకేట్ అవ్వాలన్నా, వాళ్ళకి ధైర్యం రావాలి అన్నా, డాడ్ పేరెంట్స్ దే ఆర్ ద మోస్ట్ ఇంపార్టెంట్ రోల్స్ ఇన్ దేర్ లైఫ్. సో నేను ఒక్కడే చెప్తున్నా, ఫాదర్ ఎవరైనా కానీ ఎందుకు గర్ల్ వెళ్ళలేదు? గర్ల్ ఒకరు బయటకు వెళ్తే నా కూతురు ధైర్యంగా ఇంటికి వస్తుంది అని ధైర్యంతో ఉండాలి. ఎప్పుడు వస్తుంది, ఏం చేసింది ఇంత టైం వరకు అని ఆలోచించకూడదు. అలాంటి స్పిరిట్ గర్ల్స్తో తీసుకురావాలంటే దే ఆర్ ద మోస్ట్ ఇంపార్టెంట్ పర్సన్స్, డాడ్. సో మా డాడ్ అయితే ఎవరైనా కొట్టేసి రాబేట, తర్వాత నేను చూసుకుంటా. మా డాడ్ చిన్నప్పటి నుంచి నాకు ఒక్కటే చెప్పి పెంచాడు, ఎవరు నేను కొట్టేస్తా, నీకు తప్పు అనిపిస్తే కొట్టేస్తా, తర్వాత చూసుకో, నీకు నీ వెనకలు అడుగే, నీకు నేనున్నా. ఇలా ఒక్కొక్క పేరెంట్ వాళ్ళ కూతురు చెప్తే, బాయ్స్ లిమిట్లో ఉంటారు, గర్ల్ పైన చెయ్యి వేయాలన్నా, గర్ల్ని ఏమని అనాలన్నా, దే విల్ స్టార్ట్. అప్పుడే ఒక సిస్టర్ వాళ్ళ ఒక సిస్టర్ని, ఒక మదర్ని, అందరిని, వాళ్ళ వైఫ్ని అందరినీ చూసుకుంటాడు.
అలాంటి సిచ్యువేషన్ తీసుకురావాలన్నా, మన జనరేషన్ కొత్తగా స్టార్ట్ అవ్వాలన్నా, వీఆర్ ద వన్ హూ క్యాన్ రూల్ దిస్ వరల్డ్. సో చేంజ్ అనేది బాయ్స్ దగ్గర నుంచి ఎక్స్పెక్ట్ చేయదు. గర్ల్స్, మనం చేంజ్ అయితే ఆటోమేటిక్గా సొసైటీ చేంజ్ అయ్యింది. సో ఇప్పటి నుంచి చేంజ్ అవ్వాలన్నా గర్ల్స్ చాలా కాన్ఫిడెంట్గా ఉండండి. తెలుసు మనం మెంటల్గా నార్మల్ ఫిజికల్గా బాయ్స్ కంటే వీక్ అని. ఎందుకు వీక్ ఆలోచించండి. ఒక్కసారి స్టెప్ ముందుకేయండి, బాయ్స్ టూ స్టెప్స్ వెనక్కేస్తారు. సో యూ విల్ బి, అదే ఫస్ట్ స్టేజ్. మనం సక్సెస్ అవ్వాలంటే ఒక్కని భయపెట్టాలి. ఒక్కని భయపెట్టినప్పుడే మన సక్సెస్ మన దగ్గరకు వస్తుంది. వాళ్ళని చూసి భయపడితే సక్సెస్ మన దగ్గరకు ఎప్పుడు రాదు. ఒక్కని భయపెట్టండి, సక్సెస్ మీ దగ్గరకు ఎందుకు రాదా నేను చూస్తా. సో నా విషయంలో అయితే మా డాడీస్ మై హీరో, మా డాడీస్ మై ఫస్ట్ లవ్, హీస్ మై ఇన్స్పిరేషన్. డాడ్ ఎంకరేజ్ చేయడం వల్ల నేను బయటకు వెళ్తే ఎప్పుడైనా రాని నా బయట క్షేమంగా వస్తుందని మా డాడీ కాళ్ళ మీద కాలేసుకొని కూర్చునే స్టేజ్లో నన్ను ఇక్కడ తీసుకొచ్చి పెట్టాడు. సో ఐఎమ్ ప్రౌడ్ టు మై డాటర్ ఆఫ్ మై ఫాదర్ ఎన్ నాగిరెడ్డి. ప్రౌడ్గా చెప్పుకుంటున్నా మా డాడ్ పేరు నేను. థ్యాంక్ యూ. ఒక్క మాత్రం చెప్తా, నాగిరెడ్డి గారు మీరు సూపర్ అండి, సూపర్. సో నువ్వు చెప్పినట్టుగానే ప్రతి ఒక్క ఫాదర్ కూడా నిజంగా అలాగా డాటర్ని చూసి అంత ప్రౌడ్ ఉండి, అంత కాన్ఫిడెంట్ ఉండి, అలాగా ఫ్రీడమ్ ఇచ్చి, అంటే ఫ్రీడమ్ ఎట్ ద సేమ్ టైం సపోర్ట్, కాన్ఫిడెన్స్, ప్రొటెక్షన్, ఎవ్రీథింగ్ ఇవ్వగలిగితే నిజంగా దాట్ వుడ్ బి ద బెస్ట్ వరల్డ్ టు లివ్. దట్ విల్ బి ఎ హ్యాపీ ప్లేస్. బట్ సూపర్ మాట్లాడినావు అబ్బా, సూపర్. నువ్వు అసలు ఎస్, థ్యాంక్ యూ సో మచ్. ఏ వన్స్ మోర్ బిగ్ రౌండ్ ఆఫ్ అప్లాస్ ఫర్ హర్ అండ్ వాళ్ళ ఫాదర్కి కూడా. ఎస్, సో ఇప్పటి వరకు అయితే చాలా ఇంట్రెస్టింగ్గా చాలా చక్కగా చెప్పారు పాయింట్స్ అన్నీ కూడాను. చాలా మంచిగా వెళ్ళింది కదా డిస్కషన్ అంతా కూడాను. సో ఆ డిస్కషన్కి ఒక చిన్న బ్రేక్ తీసుకుందాం. ఆ బ్రేక్ ఏంటంటే, చాలా బ్యూటిఫుల్ వాయిస్ తోటి చాలా చక్కగా ఒక పాట పాడడానికి రెడీగా ఉన్నారనమాట మా బ్యూటిఫుల్ గర్ల్స్. సో వాళ్ళని వెల్కమ్ చేసేద్దాం. సో ఒక పాట వినేద్దాం. ఓకే, లెట్స్ వెల్కమ్ దెమ్. గణనాయకాయ గణదైవతాయ గణాధ్యక్షాయ ధీమహి, గుణశరీరాయ గుణమండితాయ గుణేశానాయ ధీమహి, గుణాదీతాయ గుణాదీశాయ గుణప్రవేష్టాయ ధీమహి, ఏకదంతాయ వక్రతుండాయ గౌరీతనయాయ ధీమహి, గజేశానాయ బాలచంద్రాయ శ్రీగణేశాయ ధీమహి, ఏకదంతాయ వక్రతుండాయ గౌరీతనయాయ ధీమహి, గజేశానాయ బాలచంద్రాయ శ్రీగణేశాయ ధీమహి, గానచతురాయ గానప్రాణాయ గానాంతరాత్మని, గానోత్సుకాయ గానమత్తాయ గానోత్సుకమనసే, గురుపూజితాయ గురుదైవతాయ గురుకులస్థాయినే, గురువిక్రమాయ గుహ్యప్రవరాయ గురవే గుణగురవే, గురుదైత్యకళాక్షేత్రే గురుధర్మసదారాధ్యాయ, గురుపుత్రపరిత్రాత్రే గురుపాఖండఖండకాయ, గీతసారాయ గీతతత్వాయ గీతహోత్రాయ ధీమహి, గూఢగుల్ఫాయ గంధమర్థాయ గోజయప్రదాయ ధీమహి, గుణాదీతాయ గుణాధీశాయ గుణప్రవేష్టాయ ధీమహి, ఏకదంతాయ వక్రతుండాయ గౌరీతనయాయ ధీమహి, గజేశానాయ బాలచంద్రాయ శ్రీగణేశాయ ధీమహి. గుడ్ ఆఫ్టర్నూన్ ఎవ్రీవన్, మై నేమ్ ఇస్ సుమశ్రీ. గరుడ గమన తవ చరణ కమల మిహ మనసిల సతు మమ నిత్యం, మనసిల సతు మమ నిత్యం, మమ తాపమ పాకురుదేవా, మమ పాపమ పాకురుదేవా, మమ తాపమ పాకురుదేవా, మమ పాపమ పాకురుదేవా, జల జనయన విదినము చిహరణముఖ విభూత వినుత పద పద్మా, జల జనయన విధి నముచిహరణముఖ విభూత వినుత పద పద్మా, విభూత వినుత పద పద్మా, మమ తాపమ పాకురుదేవా, మమ పాపమ పాకురుదేవా,
గణిత గుణగణ శరణ శరణద్ మమ పాప మపా కురుదేవా మమ పాప మపా కురుదేవా. థ్యాంక్ యూ. చాలా బాగా పాడావు. బ్యూటిఫుల్ బ్యూటిఫుల్. థ్యాంక్ యూ సో మచ్. ఇప్పటి వరకు స్టూడెంట్స్ న్యూ ఇయర్ రెజల్యూషన్స్ తెలుసుకున్నాం మనం. ఏం మాట్లాడుతున్నారు అంటే ఏంటి వాళ్ళ ప్లాన్స్, వాళ్ళ కెరియర్ ప్లాన్స్, వాళ్ళ ఏంటి అసలు రెజల్యూషన్ అంటే వాళ్ళకి ఏంటి తెలుసుకున్నాం. అట్ ద సేమ్ టైం దిశ ఈవెంట్ గురించి కానీ సొసైటీ గురించి కానీ పిల్లలు మాట్లాడడం తెలుసుకున్నాం కదా. ఇప్పుడు టీచర్స్ దగ్గరికి వెళ్దాం. Coming to New Year's resolution. A New Year resolution is something which is really necessary for all of us. The reason being, it makes us more organized, more disciplined, and more to what actually we have to achieve and what we feel is maybe a shortcoming to us, so that we can overcome that. So it adds discipline to our life. That's what I strongly believe. And maybe something which we feel that we have a shortcoming, we are trying to overcome that. So that's going to make our life more complete for that year. That's how actually New Year resolution is really very important for all of us. And though not maybe a shortcoming for me, but still I feel this New Year's resolution should be happy always, whatever the situation may be. Be cool, calm, composed, and be happy even in the most negative moment of life. So that's what I'm taking up as a New Year resolution. And I'm very sure New Year resolution for all of our students and also for all the audience who would be watching should really make a difference in their life from the first day of the New Year. Then coming to the issue of Disha, I feel on this point we have to make sure that too as a parent, from the parents' perspective also I would like to speak. ఎక్కడైతే parents వాళ్ళ ఫ్యామిలీతో బాగా కనెక్ట్ అయ్యి ఉన్నారో, పిల్లల్ని బాగా పెంచగలుగుతున్నారో, డెఫినెట్గా ఆ ఫ్యామిలీస్లో అయితే ప్రాబ్లం ఇలాంటివి ఎప్పుడు ఎదురు కావండి అబ్బాయిల వల్ల. అండ్ అమ్మాయిల్ని డెఫినెట్గా మనం ఇంకొంచెం కాషన్ ఇచ్చి పెంచాలి. వాట్ ఎవర్ ఏదైనా సిచ్యువేషన్ అవ్వచ్చు, వాళ్ళు స్ట్రాంగ్గా ఫేస్ చేయగలగాలి, మెంటల్లీ స్ట్రాంగ్ ఉండాలి. మేబీ లిటిల్ ఫిజికల్ వీక్నెస్ దట్ మెంటల్ ఎబిలిటీ వాళ్ళకి చాలా స్ట్రెంగ్త్ ఇస్తుంది. దే విల్ బీ ఏబుల్ టు కమ్ అవుట్ ఆఫ్ ఎవ్రీ సిచ్యువేషన్. ఆ సిచ్యువేషన్లోకి ఒకవేళ వెళ్ళిపోతే దాంట్లోంచి బయటకి పడే స్టామినా వాళ్ళ మెంటల్ ఎబిలిటీ అండ్ స్పాంటెనిటీ మాత్రమే ఇస్తాయి. సో దట్ ఈస్ వాట్ ఆ పేరెంట్స్ చెప్పగలగాలి పిల్లలకి చిన్నప్పటి నుంచి అర్థమయ్యేలాగా. భయపెడుతూ కాదు, బట్ లెట్ దెమ్ అండర్స్టాండ్ హౌ టు లీడ్ లైఫ్. బట్ దీనికన్నా ఇంపార్టెంట్ విషయం, అబ్బాయిల్ని పెంచేటప్పుడు దయచేసి తల్లిదండ్రులు వాళ్ళని సొసైటీలో ఒక మంచి వ్యక్తిగా ఉండేలాగా, వాళ్ళకి మంచి బుద్ధిని ఇవ్వగలిగితే ద హోల్ సొసైటీ విల్ బి వెరీ పీస్ఫుల్ అండ్ వెరీ హ్యాపీ, సో దట్ నో గర్ల్ చైల్డ్ వుడ్ హ్యావ్ టు సఫర్ ఇన్ ఫ్యూచర్. సో ఇన్ ద కల్చర్డ్ ఫ్యామిలీస్ ఐ థింక్ అంత ప్రాబ్లం ఏమీ ఉండదు. వేర్ దే హ్యావ్ గుడ్ ఎఫెక్షన్ అండ్ లవ్ ఫ్రమ్ ద ఎంటైర్ ఫ్యామిలీ, అబ్బాయిలు కూడా చాలా మంచిగా ఆలోచిస్తారు, వాళ్ళ ఆలోచన విధానం బాగుంటుంది, ఎక్కడ ఇబ్బంది కలిగించేలాగా ఉండరు. బట్ ఎక్కడైతే ఆ గ్యాప్ అనేది వస్తుందో ఆ ఫ్యామిలీలో, I think those are the cases where the boys or the gents tend to deviate and they forget they are civilized people. Manushullaga behave cheyaru vallu mrugallaga maaripotharu. So adi jaragakunda undali ante prati okkaliki vaalla family nunchi aa rakamaina prema aithe avasaram. Eppudaithe vaallinki mrugallaga maaradam anedi taggutundi, so dan kosam ani prati okka parents ki maa sincere vinnapam, being ladies, that please మీ ఇంటిలోని మగవాళ్ళని అందరినీ ఎఫెక్షనేట్గా ఉండండి వాళ్ళతో. అండ్ వాళ్ళకి మనుషుల యొక్క వాల్యూ తెలిసేలాగా పెంచండి, అలా మెలిగేలాగా, వాళ్ళకి అర్థమయ్యేలాగా, జీవిత విలువలు తెలిసేలాగా, ఆలోచింపచేసేలాగా వాళ్ళని పెంచండి. థ్యాంక్ యూ మ్యామ్. బ్యూటిఫుల్లీ సెడ్ మ్యామ్. అంటే నాట్ జస్ట్ మీరు ఒక ప్రొఫెసర్ పొజిషన్లో ఉండే కాకుండా మదర్ లాగా మాట్లాడారు అండ్ చాలా బాగా చెప్పారు. థ్యాంక్ యూ సో మచ్ మ్యామ్. థ్యాంక్స్ అ లాట్ సార్. ప్లీజ్ డెఫినెట్లీ సార్ తోటి మాట్లాడాలి, బికాజ్ నాట్ జస్ట్ ప్రొఫెసర్ ఆల్సో అ క్రిమినల్ లాయర్. వాట్ ఎ పర్ఫెక్ట్ ప్యాకేజ్ ఇట్ ఇస్. సో ప్లీజ్ అండ్ మై రిజల్యూషన్ 10 years బ్యాక్ ఐమ్ ఎ జూనియర్ లాయర్ and my senior is Alexander and he's a criminal lawyer, great criminal lawyer. Oka aadammaiki aadapillaki ammai kadu aadapilla okay na aadapillaki anyayam jarigindani cheppesi only 3 days
only 3 days. I just joined as a junior advocate with Alexander, sir. Fight chestunnadu, emanna fight chestunnadu ante, the person who is a rich kid, do something. Oka ammayiki anyayam jarigina oka rich person tarapu ayana vaadistunnadu. So directly rich person vachesi cheptunnadu ma senior ki, sir ila jarigindi sir, ila chesanu sir, ila chesanu sir. So idella escape avali, poni idilla cheyochcha, adala cheyochcha, enti అనేది మొత్తం నా ముందే కూర్చొని అన్నీ ఎక్స్ప్లెయిన్ చేస్తుంటే మా సీనియర్ చెప్తున్నాడు, ఆ టైంలో నువ్వు ఇలా ఉన్నానని చెప్పు, లేకపోతే ఇక్కడ ఉన్నాను చెప్పు, గవర్నమెంట్ హాస్పిటల్కి వెళ్ళి నువ్వు అడ్మిట్ అయినట్టు సర్టిఫికేట్ తీసుకురా, మిగిలిన నేను చూసుకుంటాను, కోర్టులో నేను వాదిస్తాను, నో ప్రాబ్లం. 3 డేస్ అవుతుంది నేను చూసి, నేను ఆయన వెళ్ళిన తర్వాత నేను అడిగాను, సార్ ఇది అంటే అతను చేశాడని ఒప్పుకుంటున్నాడు కదా సార్, మరి అలాంటప్పుడు మన మన ప్రొఫెషన్కి కరెక్ట్ చేయటలేదేమో సార్, అలా అనుకుంటే లాయర్ ప్రొఫెషన్లో ఉండలేమో, నీవు ఏ క్లయింట్ అయితే నువ్వు వాదిస్తున్నావు వాడు గుడ్డా బ్యాడా, వాడు బ్యాడ్ చేశాడని నీ దగ్గరకు వచ్చాడు, నువ్వు గుడ్ అని వాదించు, తప్పు లేదు. అప్పుడు వదిలిపెట్టాను నా నల్ల కోట్, అప్పుడు తీసేశాను. అప్పుడు తీసేసిన నా కోట్ ఇంతవరకు నేను మళ్ళీ వేసుకున్న కోర్టుకి ఎప్పుడు వెళ్ళలేదు. నా న్యూ ఇయర్ రిజల్యూషన్, డామ్ ష్యూర్ ఫ్రమ్ 2020 అన్వర్డ్స్ ఐఎమ్ రిజిస్టర్డ్ మై సెల్ఫ్ బి అమర్నాథ్ రెడ్డి అడ్వకేట్ ఇన్ బార్ కౌన్సిల్ ఆఫ్ ఏపీ. మొన్న జరిగింది దిశ క్రైమ్ జరిగినప్పుడు ఎన్కౌంటర్, ఐ డిడెంట్ సపోర్ట్ ఎన్కౌంటర్, ఎందుకంటే దట్ ఎన్కౌంటర్ ఈస్ గోన్ టు బి కమిటెడ్ ఎ ఫ్రాక్షన్ ఆర్ ఎ ఫ్యూ మినిట్స్. ఒక బుల్లెట్ కాలిస్తే ఆ బుల్లెట్ అతని బ్రెయిన్లోకి వెళ్ళటమో, హార్ట్లోకి వెళ్ళటమో, విత్ ఇన్ 5 మినిట్స్ కొట్టుకుని చనిపోవటమో జరుగుతుంది. హీఈస్ నో మోర్, చనిపోతాడు చనిపోతాడు. వాడు క్రైమ్ చేశానన్న రియలైజేషన్ లేదు, చంపేశారు ఇక 5 మినిట్స్లో వీడు లైఫ్ అయిపోయింది ఇంకంతే. ఆ తర్వాత ఒక 2 మంత్స్ 3 మంత్స్ తర్వాత మనం మర్చిపోతాం, యా ఒక ఎన్కౌంటర్ జరిగినప్పుడు ఆ ఎన్కౌంటర్లు ఇలా చేశారు అని చెప్పేసి మర్చిపోతాం. అలా కాదు, వాడు బతికుండాలి కానీ చనిపోవాలి. జనాలు వాడి యొక్క చెయ్యి తీసేయటమో, కాల్ తీసేయటమో, లేకపోతే వాడు ఏమని ఫీల్ అవుతున్నాడో అది తీసేస్తే, వాడు సొసైటీలోకి వచ్చిన తర్వాత ఈచ్ అండ్ తలెత్తుకోలేడు, తలెత్తుకోలేడు. దట్ ఈస్ ద రియలైజేషన్. ఇప్పుడు జరిగిన దాంట్లో రియలైజేషన్ గురించి మన స్కోప్ లేదు సార్. దే డిడ్ ఏ క్రైమ్, దే డిడ్ ఏ వర్స్, దే డిడ్ ఏ బ్యాడ్. అఫ్ కోర్స్ దే డిడ్ ఏ బ్యాడ్. అంత వర్స్ సిచ్యువేషన్ చాలామంది చెప్తుంటారు, అంటే మోస్ట్ ఆఫ్ యూ పీపుల్ గర్ల్స్ యూ మే నో దట్ మాకు సెక్యూరిటీ లేదు, సెక్యూరిటీ ప్రొవైడ్ చేయాలి, MRECW ఈజ్ ఓన్లీ ద ప్లాట్ఫామ్ ఫర్ యువర్ సెక్యూరిటీ. ఐఆమ్ ద విట్నెస్ ఫర్ దట్, ఐఆమ్ ఓన్లీ ద విట్నెస్ ఫర్ దట్. ఎవ్రీ డే హౌ ఫ్యాకల్టీ ఆర్ స్ట్రగ్లింగ్, హౌ ఆర్ ప్రిన్సిపల్ ఇస్ స్ట్రగ్లింగ్, how people are struggling, you don't know that. I'm only the witness for that. So security untundi, but meelo kuda oka realization raavali. And don't feel that we are very physical ga memo men's tho compare chesthe lekapothe boys tho compare chesthe mem takkuva ani. Physical strength is after all, okay. So your realization is going to be give you the lot much of confidence. First feel that confidence. And you people says that men is great when we compared with an woman, so we are very physically very poor, vala memo defend cheyalemo, if they are going to be, come on us, we can't defend, okay na. Women lone men undi. So don't get panic and don't get nervous when the situations is going to happen, okay. Feel confident to face that situation. సార్ చెప్పటం చాలా ఈజీ సార్, కానీ ఫేస్ చేస్తే తెలుస్తుంది. ద సేమ్ థింగ్ ఈజ్ గోయింగ్ టు హ్యాపెన్ టు దిశ. చాలామంది మనం చెప్తున్నాం ఏమని, ఆమె ఆ సిచ్యుయేషన్లో ఇలా రియాక్ట్ అయితే బాగుండేది, ఆ సిచ్యుయేషన్లో అలా జరిగితే బాగుండేది, ఇలా జరిగితే బాగుండేది అని. సో జరిగితే కాదు, ఓకేనా, అది ఫీల్ అయితే తెలుస్తుంది. సో ఆల్ ఆఫ్ యూ గర్ల్స్ ఫీల్ కాన్ఫిడెంట్ టు ఫేస్ ద సిచ్యుయేషన్స్, ఓకే. ఐ విష్ యూ ఆల్ ద వెరీ బెస్ట్ అండ్ థ్యాంక్ యూ సో మచ్ ట్రూలీ ఇన్స్పిరేషనల్. అంటే మీరు ఆ జెషన్ తీసుకొని దట్ అనో తప్పు జరిగిన తర్వాత యూ డెంట్ గెట్ బ్యాక్ టు దట్ ప్రొఫెషన్ గట్ సార్, సో దాన్ని నిజంగానే అండ్ చాలా బాగా మాట్లాడారు. థ్యాంక్ యూ సో మచ్ సార్, నిజంగా వన్ బిగ్ రౌండ్ ఆఫ్ అప్లాజ్ అగైన్ ఫర్ లైక్ వావ్ అసమ్. నాకు అస్సలు మాట్లాడడం ఆపబుద్ధి కావట్లేదు, బికాజ్ ఎంత బ్యూటిఫుల్గా మాట్లాడుతున్నారంటే మీరు ఒక్కొక్కరు కూడాను, సచ్ నాలెడ్జ్,
అండ్ కాన్ఫిడెన్స్ అండ్ ఆ ఎనర్జీ ఇవ్వడం కానీ ఆ కాన్ఫిడెన్స్ ఇవ్వడం కానీ అందులో మీరు చెప్పేటటువంటి ఆ లాజిక్ పాయింట్స్ కానీ మీ మూమెంట్స్ మెమరీస్ అన్నీ కూడా దే రియలీ అమేజింగ్. ఇంకా ఇంకా తెలుసుకోవాలని ఉంది బట్ మనకి టైం షార్ట్ అయిపోతుంది కాబట్టి టాటా బాబే చెప్పాలి కాబట్టి. బట్ దానికంటే ముందు ఒకసారి మాత్రం మల్లా రెడ్డి కాలేజ్ స్టూడెంట్స్ ఆఫ్ కోర్స్ మీ ఫ్రెండ్స్ ఇప్పుడు డాన్స్ పర్ఫామ్ చేయడానికి వస్తున్నారు మన ముందు ఒకసారి వెల్కమ్ చెప్పేద్దాం వాళ్ళకి. ఇప్పుడు నాట్ జస్ట్ మనం 2019 ఇయర్కి మాత్రమే బాయ్ బాయ్ చెప్పట్లేదు, వన్ హోల్ డెకేడ్కి కూడా బాయ్ బాయ్ చెప్తున్నాం. సో దట్స్ ఎ డెఫినెట్ డబుల్ బొనాన్సా సెలబ్రేట్ చేసుకోవాలి కాబట్టి. సో వ్యూవర్స్ అందరికి కూడాను హ్యావ్ ఎ హ్యాపీ న్యూ ఇయర్, ఎంజాయబుల్ న్యూ ఇయర్, ఫ్యామిలీతో ఎక్కువగా స్పెండ్ చేయడానికి చూడండి, ఐ ఆల్వేస్ ప్రిఫర్ దాట్. సో మంచిగా సెలబ్రేట్ చేసుకోండి అండ్ అందరితో కూడా హ్యాపీగా స్పెండ్ చేయండి. ఓకేనా గర్ల్స్, హ్యాపీ న్యూ ఇయర్ చెప్దాం అందరికీ ఒకసారి. ఎస్, చూసారు కదండి ఇవాళ మన బ్యూటిఫుల్ అమేజింగ్ ఎపిసోడ్. అసలు దేని గురించి అంత స్పెషల్గా చెప్పాలి, నిజంగా మల్లా రెడ్డి కాలేజ్ ఫర్ ఉమెన్కి ఇక్కడికి వచ్చిన దగ్గర నుంచి ప్రతి ఒక్కరు కూడాను బ్యూటిఫుల్గా పార్టిసిపేట్ చేశారు. స్పెషల్గా మళ్ళొక్కసారి వాళ్ళందరి డిసిప్లిన్కి అండ్ సపోర్ట్కి ఎంకరేజ్మెంట్కి అ బిగ్ సెల్యూట్ అండ్ బిగ్ రౌండ్ ఆఫ్ అప్లాస్. డెఫినెట్గా చెప్తున్నా స్టూడెంట్స్ అంటే ఇలా ఉండాలి అని ఈ షోతో ఒక పర్ఫెక్ట్ ఎగ్జాంపుల్ కూడా సెట్ చేశారు యో మీరు. డెఫినెట్లీ అండ్ ఎస్, మీరు కూడా బాగా ఎంజాయ్ చేశారనుకుంటాను, చాలా విషయాలు తెలుసుకున్నారని కూడా కోరుకుంటున్నాను. అండ్ న్యూ ఇయర్ బ్యూటిఫుల్గా సెలబ్రేట్ చేసుకోవాలి అండ్ అలాగే న్యూ ఇయర్ ఎలా సెలబ్రేట్ చేసుకున్నారు లైఫ్ అంతా కూడా మీకు అలా హ్యాపీ హ్యాపీగా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. దిస్ ఇస్ నేహా చౌదరి సైనింగ్ ఆఫ్. కీప్ వాచింగ్ అండ్ స్టే ట్యూన్ టు వనిత ఛానల్. బాయ్ బాయ్.